దేవుని నామానికి మహిమ కలుగునుగాక. ఈ రాత్రి కూడా దేవుని సన్నిధిలో మనం చేరి ఆయన నామాన్ని స్తుతించడానికి, ఆరాధించడానికి ఆ దేవాది దేవుడు మనకు అనుగ్రహించినటువంటి ఆయన యొక్క మహాకృపను బట్టి దేవునికి మనము కృతజ్ఞతాస్తుతులు చెల్లించబద్దులమై ఉన్నాం. ఆయనను మనము ఆరాధన చేయడానికి, ఆరాధన అనేటువంటిది ఏదో 10 మందో 15 మందో 20 మందో కలిసి చేసేటువంటిది ఆరాధన కాదు, కానీ మన ఆత్మ, ప్రాణం, శరీరం సజీవయాగంగా ఆయన సన్నిధిలో ఆయనకు సమర్పించి మనం చేసేటువంటిది నిజమైన ఆరాధన. ఆయన కోరుకుంటున్నటువంటిది మన నుండి నిజమైన ఆరాధన కోరుకుంటున్నాడు. ఎటువంటి ఆరాధన కోరుకుంటున్నారంటే, నన్ను ఆరాధించు వారు ఆత్మతోనూ సత్యముతోనూ ఆరాధించాలి అని కోరుకుంటున్నాడు ఆయన. అంటే మనము ఆత్మలో ఆరాధన చేయాలి. ఒక శారీరకంగా జీవిస్తున్నటువంటి వ్యక్తి ఆత్మలో ఏ రీతిగా మనము ఆరాధన చేయగలుగుతాము అనేటువంటిది మనం ఆలోచన చేస్తే, మన యొక్క ప్రాణము నెమ్మది అయిపోవాలి, మన యొక్క శరీరము నెమ్మది అయిపోవాలి. మనము దేవునిని ఆత్మలో ఆరాధన చేయాలి అని అంటే మన శరీరము నెమ్మది మౌనమైపోవాలి, మన ప్రాణము నెమ్మది అయిపోవాలి. అప్పుడే మనము ఆత్మ ద్వారా ఆయనను ఆరాధించగలుగుదాం. ఇదేంటండి, శరీరం నెమ్మది అయిపోవడం ఏంటి, ఆత్మ నెమ్మదిగా అయిపోవడం ఏంటి, మౌనంగా ఉండడం ఏంటి అనేటువంటి ఒక ఆలోచన వస్తుందేమో. అయితే ఆ నెమ్మది అనేటువంటి అతను అంటాడు, నా ప్రాణమా తినుము తాగుము సుఖించుము అంటాడు. అంటే ప్రాణముతో చేసేటువంటి పని, ప్రాణానికి కొన్ని కోరికలు ఉన్నాయి. ఏంటి, తినేది తాగేది అని అంటున్నాడు, సుఖపడేది అంటున్నాడు. అంటే ప్రాణానికి కొన్ని కోరికలు ఉన్నాయి, అలాగే శరీరానికి కూడా కొన్ని కోరికలు ఉన్నాయి. ఈ శరీరానికి కొన్ని కోరికలు అంటే లోకములో ఉన్నది ఏదనగా శరీరాశయు నేత్రాశయు అని కనబడుతూ ఉంటుంది. అంటే శరీరానికి కూడా కొన్ని ఆశలు ఉన్నాయి. కనుక ఈ ఆశలు కొన్ని ప్రాణానికి, కొన్ని శరీరానికి కలిగి ఉన్నప్పుడు మనము ఈ భూలోకంలో శారీరకంగా కనబడుతున్నటువంటి మనము ఆత్మీయకముగా దేవుణ్ణి మనం ఆరాధన చేయాలి అని అంటే మన ప్రాణానికి ఉన్నటువంటి కోరికలు చచ్చిపోవాలి, మన శరీరానికి ఉన్నటువంటి కోరికలు చచ్చిపోవాలి. వాటిని చంపినప్పుడు మాత్రమే మనము దేవునిలో లీనమై ఆత్మలో ఆరాధన చేయగలిగేటువంటి ఒక పరిస్థితిని మనం కలిగి ఉంటాము. హల్లెలూయా. కనుక దేవాది దేవుడు మన నుండి కోరుకునేటువంటిది సత్యమును కోరుకుంటున్నాడు, సత్యముతో ఆరాధన చేయాలని కోరుకుంటున్నాడు. ఈ సత్యము ఎవరు అని అంటే, ఎప్పుడైతే మనము ఆత్మలో ఆయనను ఆరాధించడానికి మన శరీర కోరికలను చంపివేసి, ప్రాణము యొక్క కోరికలను చంపివేసి, ఎప్పుడైతే ఆత్మలో మనము సిద్ధపడతామో, స్థిరపడతామో, అప్పుడు మీరు అంటే అందుకని అంటాడు, పరిశుద్ధాత్మ మీ మీదకి వచ్చినప్పుడు మీరు సర్వసత్యములోనికి నడిపించబడతారు అని మాట్లాడతాడు. అప్పుడు మనలో ఉన్నటువంటి ఆ కోరికలు చనిపోయినప్పుడు, ఆత్మలో మనము స్థిరపడి నిలిచి ఉన్నప్పుడు, మనము ఎప్పుడైతే ఆత్మలో పరిశుద్ధాత్మలో స్థిరపడి నిలిచి ఉంటామో అప్పుడు పరిశుద్ధాత్మ దేవుడు మన మీదకి వచ్చి మనలోనికి వచ్చి, మన మీదకి కాదండి, మనలోనికి వచ్చి మనలను సర్వసత్యములోనికి నడిపిస్తాడు. హల్లెలూయా. సర్వసత్యములోనికి నడిపించినప్పుడు మనము ఆత్మతోనూ సత్యముతోనూ ఆయనను మనము ఆరాధించగలిగేటువంటి ఒక ధన్యకరమైనటువంటి స్థితిని మనం కలిగి ఉంటాం. దేవునికి స్తోత్రం కలుగును గాక. ఆరాధన అంటే ఉద్రేకం కాదు, ఆరాధన అంటే డ్రమ్ములు కొట్టుకొని పాటలు ఉజ్జీవంగా పాడటం కాదు, ఆరాధన అంటే మనం ఏదో గంతులేయడం కాదు, ఆరాధన అంటే డ్యాన్స్ వేయడం కాదు, ఆరాధన అంటే ఇంకొకటి కాదు. కానీ నిజమైన ఆరాధన శరీర కోరికలు చచ్చిపోవాలి,
ప్రాణము కలిగి ఉన్న కోరికలు చచ్చిపోవాలి. ఎందుకంటే ఈ శరీరము కోరికలు శారీరకంగానే ఉంటాయి, ప్రాణానికి ఉన్నటువంటి కోరికలు ప్రాణానికే ఉంటాయి. శారీరకంగా దేవుని సన్నిధిలో మనం వెళ్ళి కూర్చుంటే మనము శారీరకంగా కూర్చుంటాం కానీ మన మనసు ఎక్కడో ఉంటుంది. మనం మందిరంలో ఉంటాం కానీ మనము ఆలోచనలు ఎక్కడో ఉంటాయి, మన మనసు ఎక్కడో ఉంటుంది. అంటే ఒక భక్తుడు కొత్త చెప్పులు కొనుక్కొని దేవాలయానికి వెళ్ళాడట. వెళ్ళిన తర్వాత దేవుడు భగవంతుడి ముందు నుంచొని దండం పెట్టుకుంటున్నాడు. దండం పెట్టుకుంటూ ఏం చేస్తున్నాడంటే, నా కొత్త చెప్పులు ఎవడేసుకెళ్ళిపోయాడా, ఎవడన్నా పట్టుకుపోయాడా అంటే దేవాలయాల దగ్గర ఒకళ్ళు చెప్పులు ఒకళ్ళు వేసుకెళ్ళిపోతూ ఉంటారు. అక్కడ పెట్టుకున్నాడు పాపం భక్తుడు. పాపం వీడు చేసుకునే ప్రార్థన కొత్త చెప్పులు డిస్టర్బ్ చేసేస్తున్నాయి. ఎందుకంటే వీడు కొనుక్కొని వచ్చుకున్నాడు పాపం, అప్పుడే కొత్త చెప్పులు కొనుక్కొని గుమ్మం బయట వదిలిపెట్టి. ఎందుకంటే దేవుడి దగ్గరికి చెప్పులు తెల్లకూడదు కదా, వెళ్ళనీయరు కనుక భగవంతుడు ముందు నుంచున్నాడు. కానీ శారీరకంగా నుంచున్నాడు, మనసంతా ఎక్కడుంది? చెప్పుల మీద ఉంది. అలాగనే మనం కూడా శారీరకంగా దేవుని సన్నిధిలో ఉంటాం కానీ మన మనసంతా బయట ఎక్కడెక్కడో విహరిస్తూ ఉంటుంది, ఎక్కడెక్కడో ఆలోచనలతో ఉంటూ ఉంటాయి. కనుక దేవుణ్ణి ఆరాధించేటువంటి మనం సజీవ యాగంగా మన యొక్క శరీరాలను సమర్పించి ప్రాణములను సమర్పించి దేవుణ్ణి ఆరాధన చేయడము మన జీవితాలకు ఆశీర్వాదకరం. హల్లెలూయా. ఇలాగున చెప్పుకుంటూ మనము వెళితే ఆయనను నిజమైనటువంటి ఆరాధికుడు ఎవడో, ఆయనను నిజంగా ఆరాధించే ఆరాధికుడు ఎవడో, నిజంగా ఆయనకు సమీపంగా ఉన్నటువంటి వాడెవడో, నిజంగా ఆయనకు సమీపంగా బ్రతుకుతున్నటువంటి వాడెవడో అనేటువంటిది మనకు అర్థమైపోతుంది. కనుక మనలో ఉన్నటువంటి కోరికలు చచ్చిపోవాలి. లోకానుసారమైనటువంటి కోరికలు దేనికి సాదృశ్యం అంటే శరీర క్రియలకు సాదృశ్యం. అందుకనే శరీరానుసారులు శరీర విషయాల మీద మనసు ఉంచుతారు, ఆత్మానుసారులు ఆత్మ విషయాల మీద మనసు ఉంచుతారు. అందుకని నేను పోయిన వారంలో కొన్ని చెప్పాను. దైవచిత్తానుసారమైన దుఃఖము రక్షణార్థమైనటువంటి మారు మనసును కలుగజేస్తుంది, లోకానుసారమైనటువంటి దుఃఖము మరణాన్ని కలుగజేస్తుంది అని చెప్పాను. కనుక లోకానుసారమైనటువంటి దుఃఖం కలిగి దేవుని సన్నిధిలోకి వస్తే దేవుడు నిన్ను బాగు చేయలేడు, నన్ను బాగు చేయలేడు, ఎవరిని కూడా బాగు చేయలేడు. కానీ దైవ చిత్తానుసారమైనటువంటి దుఃఖం కలిగి మనం దేవుని సన్నిధికి వస్తే రక్షణార్థమైనటువంటి మారు మనసు వస్తుంది. అంతేకాకుండా దేవుని యొక్క ఆశీర్వాదాలు మన మీద నిలవబడతాయి. హల్లెలూయా. ఎందుకంటే దేవుడికి మనం ఇచ్చేటువంటి సమయం, దేవుడికి మనం ఇచ్చేటువంటి ప్రాధాన్యత, దేవునికి మనం ఇచ్చేటువంటి మన హృదయంలో మనం ఇచ్చేటువంటి స్థానము దేవుడు చూస్తున్నాడు. నా కుమారుడు నా కుమార్తె ఎంతవరకు నాకు తన యొక్క జీవితంలో ఎంత స్థానం ఇస్తుంది, దేని వలన దేనికి ప్రాముఖ్యత కలిగి ఉంటుంది అనేటువంటిది దేవుడు చూస్తున్నాడు. మనుషులైతే పై రూపాలు చూస్తారు కానీ దేవుడైతే నీ అంతరంగిక స్వభావాన్ని చూస్తున్నాడు ఆయన. కనుక ప్రియులారా, దేవుని యొక్క కన్నులు నిన్ను చూస్తున్నాయి, నన్ను చూస్తున్నాయి, మనందరినీ చూస్తున్నాడు ఆయన. మనల్ని చూస్తున్నప్పుడు మన హృదయాలను ఆయన పరిశీలన చేస్తున్నప్పుడు మనల్ని పరిశీలిస్తున్నటువంటి దేవుడు ఎట్లా పరిశీలిస్తాడు మనల్ని? చూడండి, ఒక డాక్టర్ దగ్గరికి మనం పోతే డాక్టర్ గారు మనలను పరిశీలిస్తాడు. ఎలా పరిశీలిస్తాడు? బల్ల మీద పడుకోబెడతాడు, ముడుసుల దగ్గర, మోకాళ్ళ దగ్గర ముడుసుల దగ్గర సుత్తితో కొడతాడు, తర్వాత ఇంకేమేమో చేస్తాడు, స్టెథోస్కోప్ పెడతాడు గుండె మీద, ఇంకా తర్వాత నాడి పట్టుకుంటాడు. అంటే ఇవన్నీ ఎందుకు చేస్తాడు? ఒక డాక్టర్ దగ్గరికి వెళ్ళంగానే నీవు చెప్పినటువంటి జబ్బు వింటాడు, నీవు చెప్పిన బలహీనత వింటాడు. వినిన తరువాత వెంటనే నీవు వినినట్టు అతనికి వినిపించినటువంటి నీ బలహీనతలన్నిటిని బట్టి మెడిసిన్ రాయడు ఆయన. ఎందుకంటే రాయడు అంటే ఇంకా అతను ఏదో నిన్ను పరిశీలన చేయాలి, ఎందుకు వచ్చింది అని చెప్పి పరిశీలన చేస్తాడు. అవన్నీ చూసిన తర్వాత బ్లడ్ టెస్ట్ చేస్తాడు, ఎక్స్రే తీస్తాడు, ఈసీజీ అవసరమైతే ఈసీజీ తీస్తాడు, ఈకో టెస్ట్ చేస్తాడు, ఇంకా రకరకాల టెస్టులు, ఎన్ని టెస్టులు ఉన్నాయో అన్ని టెస్టులు చేస్తాడు. తర్వాత ఇవన్నీ ఎందుకు చేయటం అంటే నీకు ఆ వ్యాధి ఎందుకు వచ్చిందో పరిశీలన చేస్తాడు. దేవునికి స్తోత్రం కలుగునుగాక. ఒక వైద్యుడు భూమి మీద నిన్ను శారీరకంగా నీ వ్యాధిని తెలుసుకోవడానికి ఏ విధంగా పరిశీలన చేస్తాడో అలాగే పరిశుద్ధాత్మ దేవుడు కూడా, దేవుడైనటువంటి మన ప్రభు అయిన యేసుక్రీస్తు ప్రభుల వారు కూడా నిన్ను పరిశీలన చేస్తాడు.
నిన్ను పరిశీలన చేసి నీ ఆత్మలో ఆయనకు ఎంత స్థానం ఉంది, నీ ప్రాణములో ఆయనకు ఎంత ప్రాముఖ్యత ఇస్తున్నావు అనేటువంటిది ఆయన తెలుసుకుంటాడు. నిన్ను పరిశీలించి ఆయన చూస్తున్నాడు. అందుకనే 139వ కీర్తన మొదటి వచనంలో అంటాడు, దేవా యెహోవా, నీవు నన్ను పరిశోధించి తెలుసుకుని ఉన్నావు. నేను కూర్చుండుట, నేను లేచుట నీకు తెలియను. నోటి వెంబడి నా నాలుకకు నా మాట రాకముందే అది నీవు గ్రహించి ఉన్నావు అని మాట్లాడతాడు. చూడండి, మనకి తలంపులు పుట్టకముందే, మన నోటిలో నుండి ఆలోచన రాకముందే, మనము కూర్చుండుట, మనము లేచుట, మనము పండుకొనుట సమస్తము కూడా ఆయనకు తెలుసు. ఆయన ఎరిగి ఉన్నాడు. మన మనసులో ఆయన పరిశీలన చేస్తున్నాడు. ఒక డాక్టర్ పరిశీలన చేసినట్టుగా ఆయన మన హృదయాలను పరిశీలన చేస్తున్నాడు, పరిశోధించి తెలుసుకుంటున్నాడు. హల్లెలూయా. ఆయన పరిశోధించి తెలుసుకునే దేవుడు. ఆయన పై నుట్టునే చూసేసి నిన్ను నీవు నా దగ్గరికి రా, నీవు నా దగ్గరికి రాకు అని చెప్పే దేవుడు కాదు. నిన్ను పరిశీలన చేసే దేవుడు. నిన్ను పరిశీలన చేస్తాడు, నిన్ను బాగా పరిశోధిస్తాడు. ఆయన పరిశోధించి పరిశోధించి పరిశోధిస్తాడు. నిన్ను అన్ని విధాలుగాను పరిశోధిస్తాడు. పరిశీలన చేసి చూసే దేవుడు ఆయన. ఆయన నీ ఆత్మను, నీ యొక్క హృదయంలో ఉన్నటువంటి ఆలోచనలను చూస్తున్నాడు. ఆయన నిన్ను పరిశీలిస్తున్నాడు. ప్రతిదినం నిన్ను పరిశీలిస్తాడు. ప్రతి సమయము కూడా నిన్ను పరిశీలిస్తాడు. నీవు కూర్చోవడం తెలుస్తుంది, నీవు నుంచోవడం తెలుస్తుంది, సమస్తము ఆయనకు తెలుస్తుంది, నీవేం చేస్తున్నా కూడా. కనుక మన దేవుడు అటువంటి దేవుడు. కానీ ఈ దినాలలో ఆ దేవునికి మనం ఇస్తున్నామంటే ఇవ్వగలిగినటువంటి ప్రాముఖ్యత ఇవ్వలేకపోతున్నాం. చాలామంది ఎట్లా వచ్చేసిందంటే దేవుని పరిచర్య కూడా, ఇప్పుడే విన్నాను ఒక వాక్యాన్ని, ఒక ఆయన చెప్పాడు. ఇప్పుడు 12 గంటల వరకు ఒక ఆయన ట్రైనింగ్ ఇస్తే, ఒక ఆయన ఆ మ్యాప్ చదివేస్తే డైలాగ్ పేపర్ లాగా అట్లా ఉంది వాక్యం కూడా. ఏమైంది అంటే దానికన్నా బైబిల్ చదువుకుంటే బెటర్ కదా అని అనిపించింది నాకు. కనుక ప్రియులరా, ఏంటంటే ఒక వాక్యం మనం మాట్లాడుతున్నాము అని అంటే మనలో క్రియ రావాలి, మనలో క్రియ జరగాలి. ఆ క్రియ లేనప్పుడు మనం వాక్యం వినడం ఎందుకు, వాక్యం చదవడం ఎందుకు, మందిరానికి పోవడం ఎందుకు, దేవుణ్ణి ఆరాధన చేయడం ఎందుకు, దేవునికి ప్రార్థన చేయడం ఎందుకు? మనలో మార్పు రానప్పుడు మనము మందిరానికి పోవడమే వేస్ట్. దాని వలన కలిగే ప్రయోజనం కన్నా దాని వలన కలిగే నష్టమే ఎక్కువైతుంది. నీవు ఇటు ఉండలేము, అటు కూడా ఉండలేము. వేళ అటు ఉందామంటే అటు ఉండలేము, ఇటు ఉండలేము. కనుక మనలో క్రియా సాధకంగా దేవుని యొక్క వాక్యం పనిచేయాలి. హల్లెలూయా. క్రియా సాధకంగా దేవుని యొక్క వాక్యం మనలో క్రియ చేస్తూ ఉంటే మనలో మార్పు రావాలి. నేను మందిరానికి వెళ్ళాను బాగుంది, కానీ సినిమా హాల్కి కూడా వెళ్ళాను అని అంటే, ఈ దినాలలో ఎంతమంది లేరు దేవుని మందిరానికి వెళ్ళేవాళ్ళు, సినిమాలు చూసేవాళ్ళు ఉన్నారు, దేవుని మందిరంలో పాటలు పాడేవాళ్ళు ఉన్నారు, సినిమా పాటలు కూడా పాడేవాళ్ళు ఉన్నారు. ఎంతమంది లేరు? కనుక ప్రియులరా, నేను రక్షించబడ్డాను, నేను బాప్తీసం తీసుకున్నాను, నేను దేవుని మందిరంలో చేర్చబడ్డాను అని చెప్తున్నారు. కానీ నేను పాపాన్ని వదిలిపెట్టాను, నేను వ్యభిచారాన్ని వదిలిపెట్టాను, నేను దొంగతనం వదిలిపెట్టాను, లేకపోతే నేను ఆ పని చేసేవాడిని, ఈ పని వదిలిపెట్టినాను, నేను చుట్టలు కాల్చేవాడిని, నేను చుట్టలు తాగడం మానివేసినాను అని చెప్తూ ఉంటారు. కానీ ఇవన్నీ ఓకే, మంచిదే. కానీ ఎవడైనా నేను అబద్ధాలు ఆడడం మానేశానని చెప్తాడా? ఎవడైనా నేను మోసం చేయడం మానేశానని చెప్తాడా? లేకపోతే నేను ఎవడైనా వీళ్ళతో నేను ఈ ఫలానా మాట చెప్పానని చెప్తాడా? చెప్పడు. ఈనాడు ఒకడికి ఒకడు వ్యతిరేకంగా పనిచేస్తున్నాడంటే నిజంగా క్రైస్తవ విశ్వాసులే అలాగన తయారైపోయారు. ఒకడి మీద ఒకడికి చాడీలు, ఒకడి గురించి ఒకడు ప్రార్థన చేయటం కాకుండా ఒకడి మీద ఒకడికి చాడీలు చెప్పుకునేటువంటి స్థితిలోనికి ఈ క్రైస్తవ్యం బయటపడిపోతూ ఉంది. ఎందుకంటే కారణం, అక్కడ దేవుడు కాదు పనిచేసేది, దయ్యం పనిచేస్తుంది. దయ్యం పనిచేయటం వల్ల మనం ఎక్కడికి పోతున్నాం అనేటువంటిది ఎవరికి తెలియకునేటువంటి పరిస్థితి. ఒక తాగుబోతాడికి మంచి విషయాలు చెప్తాడా?
ఒక వ్యభిచారి మంచి విషయాలు చెప్తుందా? ఒక దొంగ మంచి విషయాలు చెప్తాడా? అందుకనే దేవుని యొక్క వాక్యం తెలియచేస్తుంది, దిద్దుబాటు నీకు అసహ్యం కదా, నీ నోట నా మాట వశించదమేమిది? నీవు వ్యభిచారిని చూసినప్పుడు వ్యభిచారితో సాంగత్యం చేస్తావు, నీవు దొంగను చూసినప్పుడు దొంగతో ఏకీభవిస్తావు. నీ నోట వచించదవేమి? దిద్దుబాటు నీకు అసహ్యం కదా అని చెప్తుంది దేవుని వాక్యం. 50వ కీర్తనలో ఉంటుంది. కనుక ప్రియులరా, దేవుని వాక్యం వింటున్నప్పుడు మనకే కార్యము సాధన కలుగుతూ ఉన్నప్పుడు మనలో దిద్దుబాటు రావాలి. అయ్యో, దేవుని వాక్యం నాతో మాట్లాడుతుంది, నాలో ఈ లోపం ఉంది కనుక దేవుని వాక్యం నాతో తేటగా సూటిగా మాట్లాడుతుంది కనుక నాలో ఈ మార్పు రావాలి అనేటువంటిది మనకి ఆశ పుట్టాలి, ఆసక్తి కలగాలి. అలాగున ఆసక్తి పుట్టినప్పుడు, ఆశ కలిగినప్పుడు దేవుని యొక్క వాక్యం నీలో పుట్టి నిన్ను పరిశుద్ధతలోనికి నడిపిస్తుంది. హల్లెలూయా. కనుక ప్రియ దైవ జనాంగమా, ప్రియ దేవుని పిల్లలారా, నిజంగా దేవుడు ఇచ్చిన రక్షణను మనం అనుభవించాలి అని అంటే వాక్యం మనలో ఒక కార్య సాధకంగా పనిచేసినప్పుడు మనలను నిజమైనటువంటి యథార్థమైనటువంటి పరిశుద్ధతలోనికి తీసుకొని పోతుంది. నేను పరిశుద్ధుడిని అని చెప్పుకునేది వేరు, దేవుడు నిన్ను చూసి నీవు పరిశుద్ధుడవు అని చెప్పడం వేరు. నేను అనుకుంటా, నేను పరిశుద్ధుడిని, నేను పవిత్రుణ్ణి, నేను ఏ విధమైనటువంటి తప్పు చేయడం లేదు అని నేను అనుకుంటా. నా గురించి నేను కాదు చెప్పుకునేది, నా గురించి దేవుడు చెప్పాలి, నీ గురించి దేవుడు సాక్ష్యం చెప్పాలి. అదే నిన్ను పరిశోధించి తెలుసుకుంటున్నాడు. హల్లెలూయా. నన్ను కూడా పరిశోధించి తెలుసుకుంటున్నాడు, నన్ను కూడా పరిశీలించి తెలుసుకుంటున్నాడు. నన్ను పరిశీలించేది ఎందుకు? నా యొక్క బ్రతుకు ఎటువంటిదో తెలుసుకోవడానికి, నీవు ఎటువంటి వాడవో తెలుసుకోవడానికి, నీవు ఎటువంటి దానవో తెలుసుకోవడానికి. పరిశీలన ఎందుకు? మనం ఎటువంటి వారమో తెలుసుకోవడానికి ఆయన పరిశీలన చేస్తున్నటువంటి దేవుడు. హల్లెలూయా. కనుక ప్రియ దైవ జనాంగమా, దేవుడు మనకు ఆధారమై ఉన్నటువంటి వాడు. ఆయన మనకు ఆధారము కలిగినటువంటి దేవుడు. మన నిరీక్షణకు ఆధారం లేనప్పుడు, నీ నిరీక్షణకు నేను ఆధారమై ఉన్నాను, నీ ఆశకు నేను ఆధారమై ఉన్నటువంటి దేవుణ్ణి కనుక నీవు నన్ను ఆశ్రయించినప్పుడు నేను నిన్ను బలపరుస్తాను, నీ బాధలో నీకు నేను నెమ్మది ఇస్తాను, నీ వ్యాధిలో నేను నీకు స్వస్థత ఇస్తాను, నీ శ్రమలో నేను నీకు తోడై ఉంటాను, నేను నీకు ఆధారమై ఉంటాను అని మాట్లాడుతున్నటువంటి దేవుడు ఆయన. కనుక ఆయనే మనకు ఆధారం, ఆయనే మనకు సమస్తము అయి ఉన్నటువంటి వాడు. కనుక నేను నీకు ఆధారము అని చెప్పినటువంటి దేవుణ్ణి మనం పట్టుకోవాలి. కానీ ఒక మనుషుణ్ణి మనం పట్టుకుంటే అంటూ ఉంటాం, చూడండి నాకు ఇదే ఆధారం, నాకు ఇది పెట్టుకోకపోతే నాకు ఆధారం లేదు, ఈ వ్యాపారం చేయకపోతే నాకు ఆధారం లేదు, లేకపోతే నాకు ఈ డబ్బులు లేకపోతే నాకు ఆధారం లేదు, లేకపోతే ఈ పెన్షన్ రాకపోతే నాకు ఆధారం లేదు, లేకపోతే ఈ పలానా ఇది రాకపోతే నాకు నా కుటుంబంలో నాకు ఆధారం లేదు అని చెప్పేవాళ్ళు చాలా మంది ఉన్నారు. కానీ దావీదు భక్తుడు అంటున్నాడు 3వ అధ్యాయంలో అంటున్నాడు కొన్ని విషయాలు, అందులో నుంచి మనం చదువుకుందాం. 5వ వచనాన్ని మనం చదువుకుందాం. దావీదు కీర్తనల గ్రంథం. యెహోవా నాకు ఆధారము, కావున నేను పండుకొని నిద్రపోయి మేల్కొందును. స్తోత్రం కలుగును గాక. అంటే దావీదు రాజు గొర్రెల దొడ్లో ఉన్నప్పుడు దావీదు దేవుణ్ణి స్తుతించాడు. గొర్రెల దొడ్లో నుండి దేవుడు ఆ యొక్క మహాసింహాసనమును ఎక్కించిన తర్వాత, మహారాజు అయిపోయిన తర్వాత దావీదు చేస్తున్నటువంటి ప్రార్థన ఏంటంటే, దేవుడే నాకు ఆధారం. రాజుగారికి ఏం తక్కువ అండి? చప్పట్లు కొట్టి ఎవరక్కడ అంటే 10 మంది పరిగెత్తుకుని వస్తారు. చప్పట్లు కొట్టి పని చేయి అంటే ఆ పని చేసేస్తారు. లేకపోతే నాకు అది కావాలి అని అంటే నిమిషాల్లో, సెకండ్స్లో రెడీ చేస్తారు. దావీదు గారికి ఏది తక్కువ? మహారాజుకి ఏది తక్కువ ఉంటుంది? ఏది తక్కువ ఉండదు. కానీ దావీదు దేవుని సన్నిధిలో ప్రార్థన చేస్తున్నాడు. ఏమని చేస్తున్నాడు? ఆయన చేసినటువంటి ప్రార్థనే అది. ఎలా తెలుసండి మీకు అని అంటే,
ఆ 3వ అధ్యాయం పైన ఉంటుంది చూడండి. అబిషాలోము దగ్గర నుంచి తరిమేసినప్పుడు దావీదు చేసినటువంటి ప్రార్థన, దావీదు రచించిన కీర్తన, పారిపోయినప్పుడు చేసినటువంటి ప్రార్థన అది. అంటే ఎప్పుడు అంటే బాధలో ఉన్నప్పుడు, అంటే ఎక్కడున్నప్పుడు, శ్రమలో ఉన్నప్పుడు, ఎక్కడున్నప్పుడు, భయములో ఉన్నప్పుడు, ఎక్కడున్నప్పుడు నాకు ఏది నిరీక్షణ లేదు అని నేను దిగులు పడుతూ కూర్చున్న సమయంలో దావీదు రాస్తున్నటువంటి మాట ఏంటో తెలుసా? యెహోవాయే నాకు ఆధారం, నాకు ఉండినేమి లేకపోయిననేమి, నాకు ఎవరు ఉండినేమి లేకపోయినేమి, ఈ రాజ్యం ఉండిననేమి రాజ్యం పోయినేమి, ఈ సైన్యాధిపతులు ఉన్నా కూడా ఏంటి, లేకపోతే ఏంటి, ఎవరున్నా ఎవరు లేకపోయినా నాకు నా దేవుడే నాకు ఆధారం. హల్లెలూయా. మనం కూడా చెప్తూ ఉంటాం కదా, ఒక్కొక్కసారి దిక్కు లేని వాడికి దేవుడే దిక్కు అంటాం. మనం సాధారణంగా ఫ్లోలో వచ్చేస్తుంది మనకి, కానీ దాని మీద మనం ఆధారపడం కదండి. మనం దిక్కు లేని వారికి దేవుడే దిక్కు అనేస్తాం, కానీ ఆ మాట మీద మనం పట్టుకుని నిలబడలేం. మళ్ళీ మన పని మనమే చేసుకుంటాం. దిక్కు లేని వాడికి దేవుడే దిక్కు కదా, మన భారం దేవుని మీద వేసేసాం, ఆయన చూసుకుంటాడు అని చెప్పి మనం వదిలిపెట్టాం. మనం మళ్ళీ మన పని మనమే చేసుకుంటాం, మర్చిపోతాం ఆ మాట. కానీ దేవుడు నిన్ను విడిచిపెట్టే దేవుడు కాదు. హల్లెలూయా. అందుకని దావీదు చెప్పగలుగుతున్నాడు ధైర్యంగా, నాకు శ్రమ వచ్చింది, నన్ను తరుముతున్నారు, నన్ను శత్రువులు తరుముతున్నారు, నాకు బాధ ఎదురైంది, నా ముందు సైన్యములు ఉన్నారు నా ప్రాణాన్ని తీయడానికి, నన్ను చంపేయడానికి, అయినా నాకు దేవుడు నాకు ఆధారం. హల్లెలూయా. నా దేవుడే నాకు ఆధారం గనుక నా శత్రువు నన్ను తరుముతూ ఉన్నా, నా శత్రువు నాకు వ్యతిరేకంగా బయలుదేరినా నేను పండుకొని నిద్రపోతాను అంటున్నాడు. అంటే ఎవరైనా చూడండి, రాత్రి కత్తి తీసుకొచ్చి నిన్ను పొడి చేస్తాను అని అన్నాడు అనుకోండి, ఎవడన్నా నిద్రపోతామా? మన ముందు 10 మందిని పెట్టి కూర్చుంటాం, మన చుట్టూ తను ఎవడో ఈ టైంలో ఎక్కడి నుంచి వస్తాడా అని. పైనుంచి వస్తాడేమో అని పైన కూడా పెట్టుకుంటాం, పక్క నుంచి వస్తాడేమో అని పక్కన 2 పెట్టుకుంటాం, ముందు నుంచి వస్తాడేమో అని ముందు 3 పెట్టుకుంటాం, వెనకాల 4. దేవుడే మనకు ఆధారం కనుక ఆయన మీద మనము ఆధారపడినప్పుడు మనకు ఏ విధమైనటువంటి శోధన ఎదురైనా దేవుడు మనలను విడిచిపెట్టాడు. హల్లెలూయా. కనుక ఆ విశ్వాసం మనం దేవుని మీద ఉంచాలి. ఆ విశ్వాసం కలిగి మనము ఉన్నప్పుడు, దేవుడిని మనము ఆధారం చేసుకొని బ్రతుకుతున్నప్పుడు, మన ప్రతి విధమైనటువంటి సమస్యలో, ప్రతి విధమైన బాధలో, ప్రతి విధమైన ఇరుకులో, సమస్త విషయాలలో కూడా ఆయన మనలను రక్షించే దేవుడు, మనకు నడిపించే దేవుడు. మన వ్యాధులలో, మన బలహీనతలలో, మన యొక్క సమస్యలలో, మనకు ఎదురవుతున్నటువంటి పరిస్థితులలో, సమస్తములోనూ కూడా ప్రభువే నాకు ఆధారం అని మనం ఎప్పుడైతే ఆయన మీద మనం ఆధారపడి మనం జీవిస్తూ ఉంటామో, నేను పండుకొని నిద్రపోయి మేల్కొందును. హల్లెలూయా. నా శత్రువు నా మీదకి దాడి చేయడానికి వచ్చినా కూడా నేను ఏ విధమైనటువంటి భయము నందను. అందుకని అంటాడు 27వ కీర్తన 1వ వచనంలో, యెహోవా నాకు వెలుగును రక్షణ అయి ఉన్నాడు, నేను ఎవరికి భయపడుదును, నా శరీర మాంసములు తినుటకు అంటాడు. చదువుదామా? యెహోవా నాకు వెలుగును రక్షణై ఉన్నాడు, నేను ఎవరికి భయపడదు, యెహోవా నా ప్రాణదుర్గము, యెహోవా నా ప్రాణదుర్గము, ఎవరికి వెరుతును, నేను ఎవరికి వెరుతను, నా శరీర మాంసం తినుటకై, శరీర మాంసములు తినుటకై, దుష్టులు నా మీదకి వచ్చినప్పుడు, దుష్టులు నా మీదకి వచ్చినప్పుడు, నన్ను బాధించు శత్రువులు నా మీదకి వచ్చినప్పుడు, నన్ను బాధించు శత్రువులు నా మీదకి వచ్చినప్పుడు, వారు త్రొట్రిల్లి కూలిరి, వారు త్రొట్రిల్లి కూలిరి. హల్లెలూయా. హల్లెలూయా. నా శరీర మాంసం తినడానికి శత్రువులు నా మీదకి వచ్చినా కూడా నేను భయపడను. ఎందుకంటే యెహోవా నాకు వెలుగు, ఆయనే నాకు రక్షణ. ఆయన వెలుగు నాకు రక్షణ, ఆయన నాకు ఆధారం. ఆయన నాకు ఆధారం కనుక నేను ప్రశాంతంగా పడుకుంటా. ఎవడైనా నా మీదకి వచ్చినా కూడా, ఎవడైనా కాదు, ఒక్కడు కాదు అంటున్నాడు చూడండి, 10,000 మంది దండెత్తి నా మీదకి వచ్చి మోహరించినను. ఎంతమంది ఒక్కడిని చంపడానికి ఎంతమంది వస్తారు? 10,000 మంది వచ్చినా కూడా. నిజంగా 10,000 మంది ఒక్కడి చుట్టూతో పోయి అరే నిన్ను చంపేస్తామరా అంటే ప్రశాంతంగా ఎవడన్నా పడుకుంటాడా? అసలు పడుకుంటాడు? ఎవడైనా ప్రశాంతంగా ఇంట్లో ఉండగలుగుతాడా? అసలు ఎవడైనా ప్రశాంతంగా ఊర్లో ఉండగలుగుతాడా? లేకపోతే పట్టణంలో ఉండగలుగుతాడా? ఎవడైనా అసలు ఎక్కడైనా ఉండగలుగుతాడు? ఎక్కడ ఉండగలుగుతాడు? 10,000 మంది దండెత్తి వరే నిన్ను చంపేస్తాం ఈరోజు రాత్రి అని వచ్చారనుకోండి. 10,000 మంది నిజంగా
అసలు ఎక్కడుంటాడు, ఎక్కడ దాక్కుంటాడు? ఈ 10,000 మందిలో ఎక్కడో చోట కనీసం 10 మంది అయినా ఎక్కడో చోట వేసేస్తారు వీళ్ళు, ఏదో రకంగా చంపేస్తారు. అంటే 10,000 మంది దండెత్తి వచ్చినా కూడా నేను నిర్భయంగా పడుకొని నిద్రపోయి లేస్తాను. హల్లెలూయా. ఎందుకంటే యెహోవా నాకు వెలుగు, నాకు రక్షణ. హల్లెలూయా. నాకు ఉపదేశం చేసేవాడు ఆయనే, ఆయన నాకు వెలుగు, నన్ను దాచేవాడు ఆయనే. అందుకని అంటాడు కదా, నా దాగుచోటు నీవే, శ్రమలో నుండి నీవు నన్ను రక్షించెదవు, విమోచన గానములతో నేను నిన్ను ఘనపరచెదను అంటాడు దావీదు. నా దాగుచోటు నీవే. నాకు శ్రమ వచ్చింది, నాకు బాధ వచ్చింది, శత్రువులు నన్ను తరుముతున్నారు, ఎన్నో పరిస్థితులు నాకు ఎదురవుతున్నాయి, ఎన్నో పరిస్థితులను దాటుకుంటూ నేను వస్తున్నాను. నా దాగుచోటు నీవే, శ్రమలో నీవు నాకు తోడై ఉన్నావు. ఆ మాట చెప్పడానికి గట్స్ ఉండాలి, ఆ మాట మాట్లాడడానికి ధైర్యం ఉండాలి, గుండె ధైర్యం కావాలి. నిజంగా శరీరాన్ని ప్రేమించేవాడు ఆ మాట పలకలేడు. దేవుని మీద ఆధారపడకుండా ఉండేవాడు మాట పలకలేడు. దేవుని మీద ఆధారపడినటువంటి వాడు మాత్రమే ఆ మాటను పలకగలుగుతాడు. హల్లెలూయా. అందుకని దేవుని యొక్క వాక్యంలో ఒక మాట ఉంది, నీ శరీరాన్ని చంపువానికి భయపడకండి కానీ నీ శరీరాన్ని, నీ ఆత్మను నరకానికి పంపించువానికి భయపడండి అని ఉంది. అంటే నీ శరీరాన్ని, నీ ఆత్మను పంపించేవాడు, నరకానికి పంపించేవాళ్ళు ఎవరు? యేసుక్రీస్తు ప్రభులు వారు. ఒకవేళ నీ శరీరాన్ని చంపేవాడి కొరకు నీవు భయపడి నీవు ఒకవేళ పాపం చేసావనుకో, ఎక్కడికి పోతుంది నీ శరీరము, నీ ఆత్మ కూడా నరకానికి పోతుంది. దేవుని వాక్యం తెలియజేస్తుంది. కనుక శరీరాన్ని చంపేవాడికి మీరు భయపడకండి. పొడుచుకోరనుకో, 4 ఓట్లు పొడుచుకో అని చెప్పి అప్పచెప్పడితే సార్. నేపాల్లో ఒక దైవ సేవకుడిని కర్రకి కట్టేసి కింద పెట్రోల్ పెట్టి తగలపెట్టేశారు, సజీవ దహనం చేశారు నేపాల్ ప్రాంతంలో. కారణం ఏంటంటే ఆయన సువార్త ప్రకటిస్తున్నాడని. అయితే దేవుని యొక్క ఉగ్రత నేపాల్ దేశం మీద పడి పెద్ద భయంకరమైనటువంటి భూకంపం, నేపాల్ దేశంలో ఉన్నటువంటి ప్రజలే చూడలేదు, అంత భయంకరమైన భూకంపం వచ్చి అతలాకుతలం అయిపోయింది. కారణం ఏంటంటే నన్ను తగలబెట్టినా సరే నా శరీరం తగలబడిపోతుంది నిప్పులతో, పెట్రోల్లో నా శరీరం తగలబడిపోతుంది మంటల్లో, అయినా నా పర్వాలేదు, ఎందుకంటే నా ప్రాణము నా దేవుని చేతిలో ఉంది. హల్లెలూయా. మన విశ్వాసం ఆ రేంజ్కి ఎదగాలి. మన విశ్వాసం ఆ రేంజ్కి ఎదిగినప్పుడు దానియేలులాగా సింహాలు బోనైనా పరిగెత్తుకెళ్ళిపోతాం, షడ్రక్ మేషక్ అబేద్నెగోలాగా నిప్పుల గుండమైన పరిగెత్తుకెళ్ళిపోతాం. హల్లెలూయా. కనుక దేవుడు ఆ విశ్వాసములోనికి మనల్ని ఎదిగించాలి అని అంటే దేవుడు మనకు ఆధారం అయి ఉండాలి. దేవుడు మనకు ఆధారం అయి ఉన్నప్పుడు మనకి ఏ విధమైన లోటు ఉండదు, ఏ సమస్య మనకి రాదు. ఏ సమస్య వచ్చినా, ఏ పరిస్థితి ఎదురైనా ఆయనే చూసుకుంటాడు. మనం ప్రశాంతంగా నిద్రపోయి, ప్రభా ఇదిగో చూసుకో అని ఆయన మీద పడేసాం అనుకో, ఇగో నేను నీ కుమార్తెను, నేను నీ కుమారుణ్ణి. నేను ఇది వరకు సమస్యలు చూసి ఎంత భయపడేవాడినావు. ఏదైనా ఒక పరిస్థితి, ఎవరినన్నా పక్క వారిని తిడుతుంటే నాకు భయం వచ్చేది, ఎవరైనా పక్కన కేకలేసుకుంటే నాకు భయం వేసేది, ఎవరైనా పక్కన గొడవ పడుతుంటే నాకు అలా దూరంగా వెళ్ళిపోయేవాడిని నేను. ఎందుకు అంటే నాకు భయం వచ్చేది, ఏమో నన్ను ఎవరన్నా అంటారేమో అన్నట్టు నాకు ఒక ఫీలింగ్ కలిగేది. మనం తప్పు చేయనప్పుడు, మనం నిజాయితీగా, నీతిగా, యథార్థంగా ఉన్నప్పుడు మనల్ని ఎవరు అనేవాళ్ళు? ఎందుకు మనం భయపడవలసిన పని ఏముంది మనకి? నా నీతికి ఆధారం ఆయనే. హల్లెలూయా. నాకు ఆధారం ఆయన ఉన్నాడు కదా అని నేను ధైర్యంగా నిలవబడుతున్నాను. ధైర్యంగా నిలవబడడానికి ఆయన నాకు కృప చూపిస్తున్నాడు. ఒకవేళ నా మీదకి కత్తి తీసుకుని వచ్చి నేను కత్తితో పొడిచి చంపేస్తామన్నా కూడా భయంలే. కారణం నా ఆత్మను నేను రక్షించుకున్నాను, నా ఆత్మ ప్రభు చేతిలో ఉంది. హల్లెలూయా. నా శరీరాన్ని చంపితే చంపుకుంటాడు, చంపుకొనివ్వండి. నా ఆత్మ సురక్షితముగా ఉంది. హల్లెలూయా. ఎందుకంటే నా దేవుడు నా ప్రాణమును కాపాడేవాడు ఆయన.
నా ఆత్మను కాపాడేవాడు ఆయన. అందుకని 121 కీర్తనలో ఉంది, ఆయన నీ ప్రాణమును కాపాడును. హల్లెలూయా. కనుక 10,000 మంది దండెత్తి మన మీదకి వచ్చి మోహరించినా కూడా మనము భయపడము అనేటువంటి మాట భక్తులు చెప్తారు, బైబిల్ పండితులు చెప్తారు. బైబిల్ గ్రంథంలో 360 సార్లు రాయబడి ఉంది అని చెప్తారు. చాలామంది భక్తులు చెప్తూ ఉంటారు. భయపడకు అని ఒక మాట, భయపడకు అనేటువంటి ఒక మాట, ఆ ఒక వచనము, ఆ ఒక వర్డ్ భయపడద్దు అనేటువంటి మాట బైబిల్ గ్రంథంలో 360 సార్లు. అంటే రోజుకి ఒక్కసారి మనము భయపడకని అనుకుంటే మనం సంవత్సరం అంతా కూడా భయపడవలసిన అవసరం లేదు. సంవత్సరం అంతా కూడా సురక్షితంగా, ఏ సమస్య వచ్చినా సురక్షితంగా బయటపడతాం. ఏ పరిస్థితి ఎదురైనా మనం సురక్షితంగా బయటపడతాం. ఏ పరిస్థితులు ఎదురైనా మనం సంతోషంగా దాన్ని ఎదుర్కోగలుగుతాం. సమర్థవంతంగా విజయాన్ని సాధిస్తాం. హల్లెలూయా. కొంతమంది యెహోవా ఆధారం కలిగినటువంటి వారిగా ఉండనటువంటి వాళ్ళు ఎలా ఉంటారో తెలుసా? ఎలా ఉంటారు అంటే బలహీనులైపోయి మనుషుల మీద ఆధారపడేటువంటి వారిగా ఉంటారు. మనుషుల మీద ఆధారపడేటువంటి వారిగా ఉండి వారి యొక్క విశ్వాస జీవితములను బలహీనపరుచుకునేటువంటి స్థితిలోకి వెళ్ళిపోతారు. వాళ్ళు విశ్వాస భ్రష్టులు అని రాయబడి ఉంది దేవుని యొక్క వాక్యంలో. విశ్వాస భ్రష్టులు అంటే మనం ఒక మాట అంటూ ఉంటాం, భ్రష్టుడా అంటూ ఉంటాం. మనం భ్రష్టుడు అంటే ఏమని అర్థం? ఎందుకు పనికిరానటువంటి వాడిని భ్రష్టుడు అంటాం. అంటే యూజ్లెస్ ఫెలో, ఉపయోగం లేని వాడిని మనం ఏమని పిలుస్తామంటే యూజ్లెస్, నీతో ఏముంది ఉపయోగం లేనివాడా అని పిలుస్తూ ఉంటాం. కనుక భ్రష్టుడైపోయటానికి కారణం, ఉపయోగం లేనటువంటి దానిగా అయిపోవడానికి కారణం ఏంటంటే నీవు దేవుడిని ఆధారం చేసుకొని లేవు కనుక నీవు ఏమైపోయావు? ఉపయోగం లేనటువంటి దానిగా అయిపోయావు. ఒకవేళ నీవు దేవుడిని ఆధారం చేసుకొని నీవు ఉంటే నిన్ను దావీదులాగా మహారాజును చేస్తాడు. హల్లెలూయా. గొర్రెల దొడ్లో నుండి సింహాసనం మీద కూర్చోబెడతాడు. దేవుని చిత్తానుసారమైనటువంటి వాడిగా దావీదులాగా మనం మారిపోతాము. హల్లెలూయా. అటువంటి కృప పరిశుద్ధాత్మ దేవుడు మనకు దయచేయను గాక. ఆమేన్. హల్లెలూయా. పరిశుద్ధుడా తండ్రి, మీకు వందనాలు, స్తోత్రాలు, స్తుతులు చెల్లించుకుంటున్నాం నాయన. ఏ రాత్రి కూడా నిన్ను స్తుతించడానికి, మీ నామాన్ని ఘనపరచడానికి ప్రభా మేము తండ్రి నాయన మరి మీ సన్నిధిలో మేము చేరి ఉండగా మీరు మాకు సమీపంగా ఉన్నారు. మీరు మాతో మాట్లాడారు. దావీదు భక్తుడు చెప్పిన మాట తండ్రి, యెహోవా నాకు ఆధారం, నేను పండుకొని నిద్రపోయి మేల్కొందును. 10,000 మంది దండెత్తి నా మీదకి వచ్చి మోహరించినను నేను భయపడను అని తండ్రి నాయన మరి మీరు నాయన మరి మాతో మాట్లాడారు. దావీదు చేసినటువంటి ప్రార్థన ద్వారా మీరు మాతో మాట్లాడారు. అవును ప్రభా, లోకంలో మేము జీవిస్తూ ఉన్నప్పుడు మాకు ఎదురయ్యే సమస్యలు, మాకు ఎదురయ్యే ఇబ్బందులు, మాకు ఎదురయ్యే పరిస్థితులను బట్టి తండ్రి మేము ఆధారం చేసుకుని బ్రతుకుతూ ఉన్నప్పుడు మీరు మమ్మల్ని నడిపిస్తున్న దేవుడు, మమ్మల్ని బలపరుస్తున్న దేవుడు, మాకు రక్షణ ఇచ్చి మాకు విడుదల ఇస్తున్నటువంటి దేవుడు ప్రభా, నీకు స్తోత్రాలు చెల్లిస్తున్నాను. ఈ రాత్రికాల సమయంలో మా పట్ల మీ కనికరాన్ని చూపించినందుకు మీకు వందనాలు అయ్యా. మీకు వందనాలు ఏసయ్యా. బలహీనలను బలపరచండి ప్రభా, మీకు స్తోత్రాలు చెల్లిస్తున్నాను. తండ్రి వ్యాధిగ్రస్తులను స్వస్థపరచండి ప్రభా, స్తోత్రాలు చెల్లిస్తున్నాను అయ్యా. కృంగిన వారిని లేవనెత్తండి ప్రభా, నీకు స్తోత్రాలు చెల్లిస్తున్నాను. సహాయం చేయండి, కృపను అనుగ్రహించండి నాయన. మీకే వందనాలు, స్తోత్రాలు అయ్యా. సహాయం చేయండి, రాత్రికాల సమయంలో మీ కనికరం చూపెట్టండి నాయన. మీకే వందనాలు, స్తోత్రాలు తండ్రి. కృపను అనుగ్రహించండి నాయన. మీకు వందనాలు చెల్లిస్తుందండి. రాత్రికాల సమయంలో ఏ కుటుంబంలో ఏ సమస్య ఉందో, ఏ కుటుంబంలో ఎవరు కృంగిపోతున్నారో, ఏ కుటుంబంలో ఏ బలహీనతలు ఉన్నాయో, ఏ కుటుంబంలో ఏ పరిస్థితులు ఉన్నాయో నాకు తెలియదు ప్రభా. ఈ రాత్రి ప్రతి కుటుంబాన్ని మీ చేతులకు అప్పగిస్తున్నాను. వారి సమస్యలను బట్టి, వారి యొక్క పరిస్థితులను బట్టి, వారి యొక్క బలహీనతలను బట్టి తండ్రి మీరే వారికి కావలసినటువంటివి మీరు దయచేసి ప్రతి కుటుంబంలో శాంతి, సమాధానం, నెమ్మదిని దయచేయండి ప్రభా. స్తోత్రాలు చెల్లిస్తున్నాను.
ఈ రాత్రికాల సమయంలో నీ కృప మా మీద ఉంచినందుకు నీకు వందనాలు. ఇంతవరకు కూడా ప్రభా పాటల ద్వారా నేను స్తుతించాం, గణపరిచాం, ఆరాధించాం తండ్రి. నీ వాక్యము ద్వారా మీరు మాతో మాట్లాడారు ప్రభా. అయ్యా, మేము మిమ్మల్ని ఆధారం చేసుకుని బ్రతకడానికి నాయన మీ యొక్క వాక్యం ద్వారా మాతో మాట్లాడారు. అలాగున మేము దావీదు ఎలాగనైతే మిమ్మల్ని ఆధారం చేసుకుని బ్రతికాడో అలాగున మేము కూడా మిమ్మల్ని ఆధారం చేసుకుని బ్రతకడానికి నాయన కావాల్సిన కృప దయచేసి మీరు మహిమ పొందమని ఈ రాత్రికాల సమయంలో ప్రతి ఒక్కరి మీద నీ యొక్క అభిషేకము, నీ యొక్క కృప, ఈ పునరుద్ధాన దిన ఆశీర్వాదాలు మీరు మాకు దయచేసి అయా ముందున్నటువంటి దినాలన్నీ కూడా మేము జయోత్సాహంతో చేసి ముగించడానికి యొక్క వారిని కూడా మీరు దీవించి ఆశీర్వదించి మీరే మహిమ ఘనత ప్రభావాలు పొందుకున్నామని యేసు పరిశుద్ధ నామములు అడిగి వేడుకుంటున్నాను పరమ తండ్రి. ఆమేన్. యేసు రక్తమే ఇచ్చింది, యేసు రక్తమే ఇచ్చింది, యేసు రక్తమే సంపూర్ణ విషయం. అపవాది క్రియలకనంత నాశనం కలుగునుగాక. ఆమేన్. మన తండ్రి అయిన దేవుని యొక్క కృప, కుమారుడైన క్రీస్తు యేసు వారి దివ్యమైనటువంటి ప్రేమ, పరిశుద్ధాత్మ యొక్క నిత్య సహాయ సహకారం కుడి మనకు, మన గ్రామానికి, మన పట్టణానికి, దేశానికి, రాష్ట్రానికి, ఆయన బిడ్డలైనటువంటి వారందరికీ ఆయన కృప సదాకాలము తోడై ఉండునుగాక. ఆమేన్.